자, 했습니다. 고고싱. 아무 때문에 전화를 하면 모를 거라도 누군지 한번 알아볼 너의 변한 사랑 조용하고 셔츠를 보면 제일 먼저 네가 떠오를 사람 너의 지갑 속에 항상 건들게 그런 사람이 나힐 순 없는 일 곁에 있는 내 친구가 아니라 언젠가 그냥 넌 아프게 뭐 좋은 일가 올라서 달려가 해결하길 바래 좋습니다 제일 먼저 네가 떠올린 사람 너의 생일마다 꽃을 안겨준 사람 그런 사람 많이 수없는 일 맞춰줘 너의 내 주인공은 아니라 언젠가 그건 나를 코러스 너 혼자 울고 있는 걸 봤어 내게 나길 바래 좋습니다 나가지 못함을 가까이 가면